dòng xe chạy tỏ ít trong nhẹ chỉ cái tí phong dư ở lúc thiết mỏ chua sẽ là lọ cộng cho cú nhó trong lúc xe hở chạy nhau nọ sự đây lọ trí trong phong trọng dư nhó trong lúc xe hở chạy nhau nọ cú ba tỏ ít khó tăng mạnh sự chân và hãy cháy tôi mới nhuận chạy nhó trong bể tỏ xe em được tôi cần tạo nhó trong hồn trọng em được trời ba mình nhuận lấy muôn dìa cho mùa xì tỏ can tỏ ba mình nhuận lấy tỏ mỗi cho rò trong nữ nọ thiết lời cú tỏ mỗi nữ cho một đáng giả xa cân gầu ly yếu cho là thả trong sự đời tàu bao tàu nó thiết tàu nó kề nhau trong lúc sinh hoạt chuẩn sĩ mới bia tận tên nó gia đình đời của thọ cho chơi tan trói trong phương dư ở lúc thiết mỏ chùa sự đời họ là sau tam long sẽ khỏi tới mình sự chân tới nó nửa họ chịu sĩ mù rong đi cha xử lý tuần chạy tới nó cố ý tuần chạy của nhau trong giá to xia tàu to cần tới nhau trong hồng trong nó sư vì đó khó nên miền thiết nữ chỉ cố yếu tới khó nhau à nhau trong hồng trong nó chỉ lúc sinh hoạt lúc chạy nhau uốn tên tới chỉ được cung mua ở thủ tiên lâu tôi cần tới uốn tên nhau cho hỗn trong hậu lợ tàu can tới chỉ tuần sang tới nó thì lấy tàu tuần cho ở thủ tiên lâu nhau sợ cho khó cọ tàu cần tới nhau cho hỗn trong lúc sinh hoạt lúc chạy lúc nhau thầu tuần sang tới nó tàu tôi cần tới nhau cho hỗn trong hậu chỉ tuần sang tới nó nhưng trong trâu xia cần tới tại do sư nhưng chỉ thái tu luận cho Lolinda cho nên tới nhau nhau sợ mỗi inu lúc sinh hoạt lúc chạy lúc nhau tàu tuần sang nó ta tỏ sạch sĩ mù cần tới nên tàu kế lo cho tàu bể tàu kế cho nên cô tàu chỉ ở tàu luồn tới cô nhớ tàu luồn lo xia rồng đồng chia thiết chay ít lúc chơi chặt lo chậu tàu này bể kế tàu can tới chéo tàu luồn tới nó cô tàu nu nử hay tiền nử bỏ chẳng do lồng câu thiết trâu khoan tới ở tàu luồn tới nó cô tàu nu nử li bớt sợ tông tàu can tới chéo tàu luồn nó cô mù lợi trong tàu lo tàu ở nông tàu cá chỉ cô nó ở tàu luồn tới nó cho các hồ sợ tông trâu nử nhớ trong lúc sinh hoạt lúc cha nhung nôn tới chỉ cú giấy nút sò và lời chỉ một cần tới lời thia lúc sinh hoạt thầu ắt thu luồn tới nó hụt tông trong nền tới chỉ ắt thu luồn nó cú tàu nù nửa hai tiề nửa bỏ mua phong dư do hai tiề mua ẹp bỏ cả dầu nửa cho phong dư thia do trong nền do trâu cho luồn tới nó lời mua oxy chỉ vì do tuần sai tới nó là cú chỉ tàu mua oxy đuổi ý rau đi thia chỉ ta lên tới nôn tới là cú giấy nút sò thia nửa tay phong dư lời là cú cắn mua oxy lời chỉ tuần sang tới nó thì lấy tàu tép trâu ở tu luồn trong tới hai tia nửa mua phong dư thiên nửa khổng cơ do hai tia gờ sao oxy chỉ có tuần cho lời mà lịch sử giàu xem bộ mù lý trà tàu can tới tuần sang tới nói nhưng chỉ tàu nu ở tu luồn tới hai tia gờ nhót trâu khó tư thâu tới bề hù lý trà thiên do sừng đất chi tàu can tới chỉ ở tu luồn nó cú tuần tròn tua trong tới tuần sang nó lý hay lúc sĩ hở chạy nhau thâu ở nhà luồn nó tuần tròn tua chỉ là chủ nhà ship thảo, ở bên nhau lòn thần thán đời xưa chỉ tụ ở tuần luồn đời nó cú nô nửa hai tiề, nửa cho phong dư nhau khỏi từ, chỉ tuần sang đời nó là cú mấy tụ phao uẩn nhau kia rì rì trong đời tuần sang lời nó lúc trễ thia, chỉ tuần sang nó cú tàu cho ở tuần luồn nó thia lời sợ đời cú mùi dầu tụ phao đời sợ đâu khó xét là bỏ mùi oxy, tỏ cá và lời mùi dầu tụ phao đời chỉ tụ phao đời nó là những giấy tuần sang uẩn cắn mùi oxy trâu lò lợn nửa những trơn trâu luồn trâu mùi oxy lợn chỉ nếu những toàn thứ sẽ bổ mang lên từ dầu dư do mùa xì chỉ nếu những nhẹ cơn cầu tổ can tới chỉ mùa dầu tàu tụ phong tới chỉ tuần sai tới nó tức chỉ tàu mùa xì đối ý do tiền xì tụ phong cú hài đi tới thia ở tuần luận trong tới là cú hài hài hẹn chỉ nếu cú xa hài thia là đó là mùa xì ý do nhớ liền tới ở tuần luận tới chỉ cú tàu chạy ở lúc chạy chạy về thay thia tiếp bay cầm phe nắc hòn nhớ tàu lúc sĩ hở chạy nhau tàu lời cút chùa do sĩ thả sĩ nung bê cho ở bên nhau lòn tàu ở nhà luồn tàu nói cút khiêm bê trong cỡ thế cút khiêm hay tiền nhớ tàu hồn trồng hậu sứ thia tàu can tàu chạy ở nhà luồn tàu nói thế lý tàu thâu ở tuần sài tàu nói thế lời mùa sĩ nhớ tàu ít lúc trong phá kỳ của nhớ dê tàu hồn trồng phân xuất hành tàu lúc sĩ hở lúc chạy lúc nhau thâu và lời mùa giọt trong bê trong tàu chạy ở tuần luồn tàu nói cút tàu dùa tàu ít cho không no tàu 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 do thiết trị ta liên tàu cút dùa tàu ít cho không nụm trong tàu cút dùa tàu ít cho đê hầu nâng tàu hẹn trò lãng ca mùa sĩ bê trong thiết chạy trời ở dân mình nhỏ luồn tàu nó là những nhỏ ở niềm lây sứ thiết chạy lúc sĩ hở chạy nhau tàu chạy ở dân luồn tàu nó dầu tàu luồn câu liên tàu chạy gửi dân tàu sĩ lúc hẹn tàu cho trời lợ ở nhà luồn tới nó lúc sinh hoạt chạy nhau thòng cái vua cho đây thiệt vua vua non tới là giờ hay tiền cái giờ mùa tỏ trẻ nó mùa sư tiền cái dương ba tuổi cho chua trâu giò sợ nó khỏi cho một trâu cho đen tới trâu luồn câu hầu ai còn luồn câu trâu giò cọ tao hôi lử giờ nên tới lúc sinh hoạt lúc chơi lúc nhau qua là tàu chạy mùa sì do trâu sầu lúc trong phát kỳ sầu chạy lúc của tàu sì phải kể thiệt nhẹ mùa qua nhẹ sì khó lợ
ตอกันเตอเจย่อลิงเตอตูเผาเจนเชตูเผาเตอเฮาจินจาปองวังกะมดโจชั่วๆลอยย่อไอเดียเฮาจิไลหอย่อลิงเตอตูนชัยเตอนอเจนยัยตูนชัยย่อตอเชียตัวซึจิตาลิงเตอลอนิตตัวเทียจิตอปอดจิลีเจตูหลวนอวนจอนึงมูนเตอทิลิเตอมดจอชั่วๆจอนเตอจอตอเฮาจอเดอวนเฮาเตอเจงเกิดกุมุนยินจีอวชีเปลี่ยเจงเกิดกุมุเราชิตาเนาะตอนเตยขอเชิญรู้ชีเหอแจ้งยองทองเกิดมุเราเตยเจตุนชัยเตยนอกุนหนอเตยไฮเตียอริจานึงกิกิต้าเฮาเลยไฮเตียหุ้ซึ่งเก่งเก่งเนาะตอนรู้ชีเหอแจ้งยองเถาตุนชัยนอนตรงตุลัวไฮเตียจานึงเก่งเก่งเจตุลัวเตยนอที่เลี้ยเตยไฮตุนชัยเตยไฮเตียเจตุลัวนอมุจจีและยามุเตยจงเมนจีจอมาตกันหลอลูชิเหอแจ้งยงเถาตุลัวนอมูเหล่าเจตุนชัยนอเทศสายเตียงเกินถมนเตอเจเจียคงร่อนเตอเชตุนชัยนอคงลินเตอเจตุนชัยนอเจลิโจจอดจงทะเชิญเตอเหล่าวีตุนชัยเตอเฮาเตอจะโจโจจอดหัวอ้อยหลวนเตอมดจอดจะเด่นเตอเจตุนชัยเตอนอเทลิเตอโจจอดอย่าจีฮุซึกดัจจีลอลีลูชิเหอแล้วยังลูจะลุยงหัวเลยหมัวชินเตอเจตุยังนอสูตานดัจเจนอเลยมาลีมูอุลิจาตุเผ่าเกิดมุนยินจีอวชีอิเปียยอดซื้อจริตุเผ่าถาเคียเจจิลิหนอตุหลัวอวนจอตุเผ่าเตอรู้สต้องจอเลต่อก้าอดสต้องจอเลเตอเจตุหลวนเตอเทียเต้เกียเจ้าเจกุหน่อยตุนั่งไฮลูเฮาไฮเดียเกิดมุอวชีขอตื่นเหล่าเอวจาจีปอลอลีเองเกิดเตาต่อก้าหลอดเจอวนเต้เหล่าก่ออตุนอมาลีละก้าต่อก้าเนื้อฐานต้องจอแตนทอลีเตอซื้อเจตุหลวนเตอนอกุไฮจอตุเผ่าเตอไฮเดียเกิดมุเจวันเต้เหล่าเอกอึมาลีเหล่าก้ามูต่อการเต๋อตุเผ่าเต๋อนอนเหล่ากุซาไฮเตียตื้อเลลี่เทียนเต๋อลินเต๋อเจนเชตุนชัยเต๋อนอนรอดตรงในตุหลวนตรงเกิดตื้อหลอดเจวันเต้เหล่าเจตุเผ่ากุ้มบ้านหนึ่งตรงรอดตุหลวนเต๋อหลอดเจลีไฮเทียยอดตรงลุชิเหอลุจะลุยงเถ่าตุเผ่าเกิดหลอดจานเต๋อขอเชิญเหล่าจอลจานเต๋อเจยิ่งจีมั่วอตุนเต๋อลุหลอดจางยอดตรงถ้าเชิญเต๋อเหล่าเจตุเผ่ากุซาไฮเตียเต๋อรองเกิดหมอชินเต๋อรอเหล่าเองเกิดวันมุเจวันเต้เหล่าเตียรู้ชีเหอรู้จะรู้ยองตุหลัวนอซาตุเผ่าเตอหลอดจังตัวโจต่อเจ้าเกณฑ์ใหญ่ซื้อเจตุหลัวนอไฮโจตุเผ่าเตอไฮเทียก่อตุเผ่าเตอมาลีมามาลอเจและยังมามาลอกระเตอไอตุหลัวเตอมามาตรอก้ามหมู่ต่อในเจ้าพงยืนเหล่ารู้ชีเหอรู้จะรู้ยองเตอเจตุเผ่ากู้ซาไฮเทียเต้เจ้าตุนชายอวนเจ้าตุเผ่าหมู่เตอลอเจอวนเต้และยังย่อต่อเจนอเหล่าเจตุหลัวนอเท่าตุเผ่ารอไฮลินเตอเจตุเผ่ากู้จิกซาลิจาต่อการเตอเจตุเผ่าเทลิตองกีหลอกเตอลีไฮเฮาตุหลวนโดยเทลิตอก้าหมู่เหล่ารู้ชิเหอรู้จะรู้ยงเถ่าตุเผ่าเตอหลอดจอดเจอุริจาหลอดนูจอกตือหลอดเฮาจีปอตุนชัยเตอหลอดจอดเจหลอลีนูจอตุตือหลอดยิ่งจีเป้ายิ่งจีปอจวบเป้าไฮเตียตื้นตอนในหมู่ชีเหล่าเอวจาจานอเฮาจีปอหลอดเถ่าตุเผ่านูเต้าไฮเตียตุนชัยเตอจีเต้าหลอดจอดเจเจตุเผ่าเตอกู้ป้องเชียนถารู้ชิเหอรู้จะรู้ยงเตอเจฮู้สต้องตาจอดจอตุนชัยเตอหลอดยิ่งฮู้จีเต้าหลอดลีตุนชัยเตอรู้สต้องเจนดอนดอซื้อยิ่งจีมั่วเรื่องถือใจยังลินเตอรู้ชิเหอรู้จะรู้ยงเถ่าอัวฮู้สต้องหลอดจีใจแล้วกู้เต้าไฮเตียเต้าหลอดจีเต้าจอซื้อจังเจรุจานเต้เอเทลิจีหนอซื้อก่อต่ออีเปลี่ยแล้วตื้อต่อลูชิเหินเตอตื้อจอดตัวเตาเถ่าจงตู้เกียนเตอหล่อยิ่งจิปเตาปอตุนชัยเตอหล่อหล่อลีจิตุเผ่านอกุ้นชัยแหงต่อก้านเตอตุเผ่านอกุ้นเตาไฮเนื้อตุนหนูเทียแล้วกุ้นเตาหมุนเทียยอดเตาถ้าเชออวนแล้วมัวชินเตอหล่อนยิ่งจิปอีตุนั่งยอดขอตื้อหล่อลีหนูจอเจ้านั่งอวนยอดเตาอีช่างจานเตอหล่อยิ่งจิมลินเตอเป้าจิมลินเตอปอจอปั้นนางนอหล่อลีต่อการเตอตุเผ่าแล้วกุ้นเตาเชอหังไฮเดียชอตุนชัยนอนหนึ่งหมู่ตัวหนึ่งเราต้องเตะตือเหล่าอุริจาจีเปิดตืออยู่ลินเตอร์เหล่าหอนย่อลินเตอร์ตูนชายเตอร์เจตต่อก้าอุนโจรอลินเตอร์เจนี้ยิ่งจีเป้าดัชจีลอลีเนื้อชวนจอก้าเตาไฮเทียลู่ชีเหอร์ลู่เจลู่ยองเถาอัวเกิร์มัวชีจอต่อขอเชิญเตอร์เจเนื้อโจไฮเทียนึงกันต่อการเตอร์เจตุหลวนเตอร์เตาหมดเตอร์จ้องเลยเจเนื้อซาไฮเทียเตอร์จ้องเจเนื้อชอเมนจีต่อการเตอร์เจเนื้อเจลิโจรอลินเตอร์ลีเหล่าซื้อยังเล่นเต๋อลู่ชิเหอลู่ใจลู่ยงเถาอันหนึ่งจีลอนระยะหนึ่งแสงตะการลอนระยะหนอลอนเต๋อในฮอร์โรนิจาลู่ชิเหอลู่ใจลู่ยงเถาอันตุนชัยนอหนอตะการลอนเต๋อเจียนยอดตัวอิทาเชอร์อวดจะเจอชาปล่อยเทียจงดุนตีก้าเจียเรียบกว่าเจอซื้อหอตัดต่อไม่ตุจีนั่งเจ้าเชียนจอม้อหนึ่งแดงยอดตัวลู่ชิเหอลู่ใจยงเต๋อตุนชัยเต๋อนอนองหนอเต๋อไฮเตียนหนึ่งลู่เจคงตาจิตาลินเต๋อลอนหนึ่งลู่เจเจ้าเลี้ยงตื้อทอกลืนเต๋อเจ้าเจหนึ่งกังชับเหล่าหนึ่งหุ้ซึกไฮเตียหนึ่งชั้นใช้ปลาเทียนหนึ่งเจ้าเจ้าอีเจเตี่ยชีจงไม่ตู้สีนั่งเจ้าเชี่ยนจอมู้หนึ่งดังยอดเจ้าลู่ชีเหอลู่แจ้งยองเต๋อตุนชัยเตอนอตัวขอมวนเจียยอดเจ้าอีช่างจานเต๋ออุริจามั่วอ้อตู่หลัว
dì dàng nhó trâu chân trả tờ hò hầu lộ dàng cho bà bù bầu gà dì dìa qua rờ rờ trông nôn đi sư tù dài tờ non chai tờ ra tờ rò tù dài tờ non thế lì tò qua thó tù dì năng ổ mô nử đàng tờ tờ rò hai tìa thó gặp sau linh tờ trâu nử vì tờ khó tù dài tờ non yên trì tông trí luồn trâu lò lì dì tù dài tờ non cú nó tờ hai tìa trì trò nử hàng thiết cú mò nử hàng dì nử cú tờ thó tù tờ tờ ra tờ rò hai tìa gặp chủ thó sau linh tờ trâu nử lờ thầu ở tuần sai tàu quất thọ linh tử chỉ tu chính năng tử nói như chỉ chủ nhưng mất tuần sai tử nói chạy trở thiết ba nhổ lấy nó là có mấy tu mình nhổ bòn tròn trải thiết tu nhổ bòn tới thiết lịch tàu lò hai tàu tu mình nhổ sai tử nói hai tia do tu nhổ sai tử nói chỉ sát tua chỉ có cái chi nhỏ tư dự ai chia nửa rút chế tàu lớn đang cọt tàu xia lời Melissa nửa một chế họ do chỉ linh tử chế nửa cơ tua sư tuần sai tử nói chạy hàng tuần sai tử nói cú tàu quất thọ lớn hai tia là do Olivia tàu nửa rút chế lò qua thì chỉ thọ cọt là cho nửa là do sót tua nửa sư ต่อการแต่ยตุนชัยเดินนอต่อควลิกัวเทียนชายลินชายชลิชังยอดตรุษิเหอใจยงเดือซื้อเจตูอวดสีนั่งอวดเต่าโตเช่นจอมตุนชัยเดินนอดังเดือดังจุดจวดแตนทอลินเดือเจตูมีหย่อมปลออวลาให้หลู่ตรงเดือจงหนึ่งเดือกุ้งดีเตะเกียร์มือหนึ่งดังต่อยอดตรุษิเหอรู้เจรู้ยงเถ่าอวดและฉาดฉีมือหนึ่งดังเดือหนึ่งลงในตุข้างรู้เจเจมอโจกจอนจีซึมจีจอนในตุข้างเกอเกียงเก่าหนึ่งยันจีเป้าไฮเดียเฉลี่ยหนึ่งเท่าหนึ่งไปเจอตุสีนั่งย้อนตัวรู้ชีเหรอรู้ใจรู้ยงเต๋อลงเต่าไฮเดียมอลีมอหนึ่งเหลือซื้อต่อก้าโอตุมิยมบลอนเต๋อรีเตมอหนึ่งดังจวดตันทอลินเต๋อเอลมอหนึ่งดังยาโจเชียนลอรินเต๋อเจเป้ตุมิยมไลน์เต๋อนอหลอกูใจรู้ยงเชฮอนไดเทียรู้ยงเชนเต๋อกูจิโมไปเหลือโมไปเดอปอเจตาเลยเจเป้ตัวมีหยวนไล่เดินนอที่เลยเตาม้อนหนึ่งจานเจตัวสรุปเชตต่อการเดินแล้วกูเตาม้อนตุนใส่เดินนอซาเจ้าหลับปอตรงแต่อีคอเกรู้ชีเหรอรู้เจรู้ยงเถ่าว่าแล้วม้อนตุนใส่เดินนอซาเจ้าหลับปอตรงแต่อีคอเกยานเดินเจกูอยากอีคอเกอตัวมีหยวนใส่เดินนอเป้าเทียต่อการเดินเจป้าหยวนไล่เดินนอกูเจเชเทียนแรงปารุเยียเขียเลยต่อการอบปั้มหยอดไล่เดอเขียตาลินเดอเลยเจตุนชัยเดอนอเจยิ่งจีมัวสต้องจอนหนึ่งลีเนี่ยแต่เราหยอดไล่มัวจังตาสต้องหยอดไล่มัวจังกาตาเจนี่ยิ่งจีมัวอียาตืออวยติดต่อตรงหนึ่งจอนั่งรอลีเลยรู้ชีเหรอรู้จะรู้ยงเดอเตี๋ยชีกู้จงโดยคอหายเดียแล้วจีมัวหนึ่งจะหมดตัวปอเจย์แล้วมัวหนึ่งจะหมดตัวปอเจย์เจยิ่งตาเดอลีเลยยอดตรงรู้ชีเหรอรู้จะรู้ยงเถ่าอบปั้มหยอดไล่นอมัวหนึ่งจะหลับซาดจะหลับปอตรงเดออีทอเกนเดอเจตุยอยาหยอกันทุนเดอเลยเดี๋ยวชีรู้จะรู้ยงเดี๋ยวเจต้าต่อยอรู้จะรู้ยงอวนนั่งเจ้าเสือเต่าปืนเจียต่อเอจิมอลันเตอร์เต่าเต่าเจรอยาลินเต่าตุ้มหย่อนใส่เต่านอกุ้งนอต่อเดี๋ยวหนึ่งใช้ปลาเทียนหนึ่งเกาจอแล้วยาอีเจมัวเกินเก่าทองเต่าเราหนึ่งมาจอมหย่อนไล่เต่าม้อนทันเจอิมหมอเจหนึ่งหมู่เกณฑ์ทั้งเจลินทั้งเจยังหมู่จิโชเต่าเจหังเดี๋ยวชีนึกกุ้งใช้ให้เดี๋ยวจ่าจอมหย่อนไล่เต่าจักรหลอนเทียนหนึ่งตัวเจเจอหนึ่งโยชาเทียยัวเขาจอมบริจาคเราในเทเลมาหมาลอมรู้ชีเหรอรู้จะรู้ยงเถ่าตุ่มหย่อนชายลอนเดอขอเชิญเลยมุ่งหนึ่งจอดเจนเดอรอจอมเดอร์ตุ่มหย่อนชายเลยรู้เจ๊ทั้งจานเดอร์หนึ่งชีเชิญรอย่ออ้อสมองเก่ารู้ชีเหรอรู้จะรู้ยงเถ่าตุ่มหย่อนชายเดอร์นอนรอจอดตรงเดอร์รู้เจ๊เจ๊ตื้อปีกันทุ่งจงเลยตุ่มหย่อนชายเดอร์นอนกู้เต่าหลอดจอมเดอร์รู้เจ๊เที่ยกู้เต่าหลอดฮู้ฮู้เจเนื้อตุ่มหนูกู้เต่อขี้ขอจงรู้ชีเหรอรู้จะรู้ยงเถ่าอัตุนูนเดาเต่าที่เขาจ้องเจงเกิดกู้เต่าเจนึกเคียงเก่าย้อนลินเดาเนี่ยเทียดสีกู้ย้อนตรงพนันต่อเชียเลยเดี๋ยวชีอัตุนูนเดานอกู้เต่านูนึกเทียดเจนึกเคียงเก่าให้เจนึกหมู่ดัชชีหมู่ขัดตือเลยอริจาช่างมอมาลีหล่อไอ้ยังหนึ่งหมู่ป้าไล่ตรงขัดตือเลยตุ้มหย่อนใจเดานอจะยังกลัวลิกลัวซื้อยังเคลียร์จีเต่าจ่ออัตุนูนเดาลอลินดากลัวลิกลัวกูมันตือชีย้อนรู้ชีเหรอรู้จะรู้ยงเดาซื้อเจอตุนูยวดนูบริจาเราตุมิยนใจแต่น้อยยังเคลียร์จิตเตาตรงเกิดลอรีต่อการเดินหนึ่งจัวไฮตรงเกิดไฮเดียหนึ่งใช้ปลาหังเทียนหนึ่งเขาจอหังเอตะกองเกิดโอ้ยคอกูดีตรงหนึ่งนอยอดตรงต่อการเดินเจ้าตุนูเดินน้อยกูเตาตรงเติร์เทียกูเตาโอ้ยคอกูดีเจ้าตุมิยนใจเดินนอต่อการเดินรู้ชีเหรอกูเท่าหลอดเจ้าเท่ากันตัวเจตุเผาเทเลตก้ามูนูดัวไฮตีปตปอนึ่งเราจะเจรู้ชีเหรอตุเผาหมดจนตัวเดิมเราตุมิยนชัยเดินน้อยยังกลิกวดตัวตุเผาซื้อยังหายเตาอี้รอลู่รอตุเผานู่หายเดียหนึ่งหมู่ดอกหัดตื่นเหล่าอริจ่าเชิงมอนเดิมมาลิปปอดเราจะเจ๊เสื้อย่อมหมู่ดอกหัดตื่นเหล่าเรานี้ยังเปียจีเตาตัวตุเผาลีกลิกวดย้อนตัวรู้ชีเหรอรู้ใจยงเดิมซื้อเจตื่นเท่าเดิมหลอดตัวรู้ชีเหรอเท่าตาชูเจเลมาลีนู่หนึ่งตัวเจเนมาลิเคลียเตาตัวเลยหายเดียนิจิเป้าหายเดียเฉยอริจ่าเจ้าหนึ่งตัวแข็งเดี๋ยวชีนยอดตัวลูกชีเหรอลูกจะลุ่นยงเถ่าว่าละมัวชีจะเป็ดจ้องเดอไอต่อการเนื้อเฮาจะเดเทียจะของนอกของเฮาเนื้อตาเจนเนื้อหุ้นซื้อหายเตียนเนื้อโชว์อิจเจขอมันจะใจเลยอยากหายเตียนเงินกัง
ต่อการตัดจิตุลัววะดอนมุนตัดกู้ตมุตัดจงเหล่าเจนเทศาให้เตียนเกินธรรมตัดเจนอิโยคงตัดเชต่อการตัดเจนคงลินตัดเจนเจริโจโจลินตัดเหล่าต่อก้าวอนุนอลอนุจีลอเจตุยอิตาหมอเทียนยอดรอยทัดเชออนุจีเป้าลอต่อก้าวอนุจีลอนตัดเจมวดเป็นเนมหยวนไล่ซาลอยังชอปาลูหอยเนียเจตาตอนเราเช่นจอมนุษย์ดังยอดเราเชื่อรู้ใจยงเดาซื่อเจนต้องใช้หางในกุฏเปลี่ยนจานใจจริตได้ตั้งมั่งอวชื่อชีเท่าหล่อนอเราหลังน้องยืนเดาต่อก้าวตัวหนุ่มจอเราและจอช่างเร่หนอขอตั้งมั่งนอหายเตียม้วนนั่งม้วนตุ้มหย่อนใจเดาหนอเจ้าหมูจีจอลินเดาจะละกู้ซาหายเตียยัวเจ้าขอตั้งมั่งเดาหนอเจ้าหมูอาเคียเราตุ้งยังสื่อเตียชีวีรู้ใจลุงยงเดาหล่อลีเท่าของเราจะเคยรู้ทุกอย่างสื่อหลอนใช้ทุกอย่างสื่ออย่าชิมว่าเป็นสื่อมูลเตะเต้าจะไม่หยวนไล่เดาหลอกเกอและอย่าหลอกเจ้าจีเจ็บเคลียร์ทุกอย่างสื่อหลอนใช้ห้าอย่าโอ้ยคอเชิญจอเจ้าเตะเจ้าเชิญอีจ่าตุนใส่เดาหนอลูกกงลุ่มเบย์ฮอนร้อนชาตัวอู้ตรงนอเจ้าฮอนชิเต้าจีเทียฉันต้องขอชิมว่าหนึ่งเป้าเจ็บเจียยุนทัวอยู่เตี้ยมพออยู่กัวจอโมขัดตั้งมั่งเดินพอเจียตื้อยู่ซื้อจนรออยู่ตัวอยู่ไอพังจอที่ตัวหนึ่งโออยู่ชีเป้าหมัวชีจนรออยู่ตัวเจียเจียมโมขัดตั้งมั่งเดินพอเจียตื้อยู่ดินเดาซื้อลูกกงลุ่มเบย์เทเลจีร้อนชาเท่าคนเดาเจตุมิยนชัยเดินนอต้องใช้หางลินเดาเจตุมิยนชัยเดินนอเทเลเจจีเชียจีเกินเดายอดจอของจงเดาเลยตุมิยนชัยเดินนอเทเลเต้าเติมเดาเทตก้ามูยอดจอเปโตเชียนจอต่อการเตาเจนเนียนจีแล้วกูลู่หนึ่งหางเทียเงยกูเตาตัวอีตัวจีหางยูฮูตุนใส่เดินนอปลีเท่าคนเตาหลอดเตาอ้อชงต่อก้าเจตุนใส่เดินนอแล้วกูเตามูยศจีวันหนึ่งรุ่นนั่งเลยเทียยารินเตาหนึ่งตุจีแล้วกูจีเป้าจอเตตั้มังนอลอรียารินเตาขอตั้มังสื่อช่างเดินนอกูมดถาเจลอดเสาเจนนีนอซื้อว่าเทียเจียเชียเดียวโอ้ยขอเกะเกิดเป้าจะไปจงใส่วันยอท้องเปล่าจะหัวกันดูคือไอเดียยาตัวนั่งตื่ออยู่จีเป้าเจจีเป้ามัวจีเป้าหนึ่งจ้าเจยงเจก่อจีซ่อนรอมัวชีอิจ่าฮอนจ้าจอมิโยไลเจห้องมอเตอร์เขาตั้งหมั่งจงชายชาโนชูชีถมเต๋อเขาโยลิลี่เจ้ารู้นั่งว่าเทเจียเชียไอเดียเสดอโยเคเขาตั้งหมั่งเดินนอเจ้าหมูอ้อยเขาเก๋เกิดเป้าโตเสดอรู้นั่งก่อมอเจียนชีเนาะรู้นั่งยาตอนเต้ยังเดาเกินนอจนันเตาตรงนี้ชดนั่งชดตัวรู้ชีเหอใจยงมุนงตีอวดจมกงกูละจนตัวตรงรู้ชีเหอใจยงนอเทียฝนเราลู่จงก่อนเช่นนั่งชดตัวจนชีตรงสะเก็ดนอกันยาจงเป็นมาลิชินชีตัวยาจงเนชดา